와 미쳤다 미쳤다 아 미쳤다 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 수고했어 도로에 차가 없잖아 이제 나 간다 차가 간다 빨리 집에 가세요 응? 여보 너구리 카베르 와 미쳤다 미안하니까 우와 이씨 미쳤다 이거 이씨 안녕하세요 유진이 아빠입니다 오늘 토요일인데 태풍 19호가 일본 도쿄로 지나간다고 해서 저는 원래 오늘 출근하는 날인데 강제로 휴무하게 아마 백화점 일본 백화점이랑 가게들도 오늘 전부 안 할 거예요 전철 자체가 거의 다 운행을 안 한다고 오늘 뉴스에서 나왔기 때문에 다 쉬는 날일 거예요 아마 뭐 회사뿐만 아니라 뭐 전부 지금 현재 1시 반인데 비바람이 이거 엄청나요 엄청나요 아마 5시부터 6시 그때가 이제 피크니까 난리 날 것 같아요 비도 오고 해서 간단하게 유진이 엄마가 좋아하는 너구리랑 찌짐 여보 밑에 이거 미니 김치전에 아이고 맛있겠네. 괜찮지? 바로 야식이다 쌤 그냥 뭐야? 어? 잼? 쌤 그냥 아니야 잼도 아니야 나도 먹어야지 여보 이리 와봐 수고코 났다 사키 요리 맛도 후떼기다 으이씨 풀이 나른 줄 알고 누레르 풀이 났더라 유진이랑 수영해요 바보사네. 너구리 간단히 여보 빨리 먹자 텔레비에 계속 태풍 소식 계속 전해주고 있어 도쿄는 태풍이 그렇게 안 심한데 이번에 지금 온 것 중에 제일 큰 게 온대요 태풍이 전철도 안 다녀요 안 다녀요 어머 유진이 일어났다 아이들아. 유진아 일어났어 응 아들 일어났네 응? 유진아 시원히 오겠다네 유진아雨すごいね雨응雨すごい유진아 오늘 태풍 온대 응? 유진아 태풍 온대 태풍 응 태풍 태풍 스멜을? 자 하지 마세요雨보고 싶어? 유진이 낭만적이네 태풍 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 유진아 부처레 됐겠다네 야이 안돼 안돼 유진아 밥 먹으러 가자 엄마 밥 했다 가자 밥 오겠네 이따다키마스 아이고 잘했다 유진아 엄마 왔다 유진아 엄마
엄마. 엄마. 사이고 나요. 짱. 어떻게 통하나요? 아, 서운하다.そういうこと？最近いつもふけってしてくるよ。あーし。あーって言う。王様だよ。ゆずな、王様なの？이마가 고지소 사마 되시다. 잘 먹었습니다. 귀여워. 이제 뿌이 뿌이